ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. స్ప్రింగ్ సీజన్ స్టార్ట్ అయింది కదా, సో నేను అన్ని ఇండోర్ ప్లాంట్స్ పెట్టాను. ఫ్లవరింగ్ ప్లాంట్స్ అనేది పెట్టలేదు. బట్ ఈ రోజు మీకు డిఫరెంట్ కలర్స్ ఆఫ్ ఫ్లవరింగ్ ప్లాంట్స్ నేను చూపించాలనుకుంటున్నా. అది ఏంటంటే మనం ఇళ్లలో పెట్టే ఫ్లవరింగ్ కాదండి, స్ట్రీట్ సైడ్స్ మనకి రోడ్ సైడ్ అవి కనిపిస్తూ ఉంటాయి కదా, అవి డిఫరెంట్ టైప్స్ ఆఫ్ ఫ్లవర్స్ ని ఈ రోజు వీడియోలో కవర్ చేస్తాను. హోలీ కలర్స్ ని స్ట్రీట్ సైడ్ చూద్దాం కదండి. మీకు ఇప్పుడు నేను ఈ ఏరియా అంతా ఎల్లో కలర్ ఫ్లవర్స్ ఉంటాయి, అవి కవర్ చేశాను. ఈ వీడియోలో చూడండి, చాలా బ్యూటిఫుల్ ఫ్లవర్స్ అన్నమాట. హోలీ సీజన్లో ఈ 1 మంతే ఉంటాయి, తర్వాత అన్నీ రాలిపోతాయి. సో మేము ఇక్కడ 7 years బ్యాక్ ఉండేవాళ్ళము. అప్పుడు ఇక్కడ వాకింగ్ చేసేవాళ్ళమాట ఈ ఏరియాలో. ఇక్కడ చూడండి ఇంకొక ప్లాంట్. అసలు ఈ ఫ్లవర్స్ని చూస్తుంటే అవన్నీ కలెక్ట్ చేసి కలర్స్తో కాదండి హోలీ ఆడుకోవాలనిపించేది, ఆ ఫ్లవర్స్తో ఎంజాయ్ చేయాలనిపిస్తుంది అనమాట. సో ఇక్కడే ఎక్కువ ఉంటాయి ఈ ప్లాంట్స్ ఎల్లోవి. సో అందుకని చెప్పేసి సీరియల్ షూటింగ్ వాళ్ళు కానీ ఏదైనా షార్ట్ మూవీస్ కానీ ఎక్కువ ఇక్కడ షూట్ చేయడానికి ఇంట్రెస్ట్ చూపించేవాళ్ళు. మీకు ఒకసారి జూమ్లో చూపిస్తున్నాను చూడండి, ఎంత బంచెస్ లాగా ఎంత బాగున్నాయో. ఈ ఫ్లవర్స్ అయితే చాలా బ్యూటిఫుల్గా ఉన్నాయి. లైట్ పింక్, డార్క్ పింక్, మధ్యలో ఎల్లో కలర్ వచ్చేసి. సో చిన్న ప్లాంట్ అయినా చాలా బంచెస్ లాగా ఫ్లవర్స్ చూడండి ఎంత అందంగా ఉన్నాయో. నాకైతే తెగ నచ్చాయి. నేనైతే ఒక 1 bunch అయితే అంటే చేసి తెచ్చుకున్నాను. సో మీరు అనుకోవచ్చు చెట్టుకుంటే చాలా రోజులు ఉంటాయని, బట్ ఎందుకు నాకు బాగా నచ్చాయి, అందుకే కట్ చేసాను అనమాట. ఇవి బోగన్ విల్లా అండి, చాలా డిఫరెంట్ కలర్స్ ఉన్నాయన్నమాట ఇలా హైవే మీద వెళ్తుంటే. సో ఎల్లో, ఆరెంజ్, వైట్, పింక్, కాగితాల పూలు అంటారు కదా అవి. సో ఇక్కడ వైట్ చూడండి. ఇవైతే బాటిల్ బ్రష్ అంటారండి, రెడ్ కలర్లో ఉంటాయి, చాలా బ్యూటిఫుల్గా ఉంటాయి. లీవ్స్ కూడా సన్న సన్నగా డిఫరెంట్గా ఉంటాయి అన్నమాట. బాటిల్ బ్రష్ అని ఎందుకంటారంటే మీరు అబ్జర్వ్ చేయండి, సేమ్ మనం బ్రష్ యూజ్ చేస్తాం కదా బాటిల్ క్లీన్ చేయడానికి, అలాగే ఉంటుంది. అంతే సేమ్ సైజ్ కూడా అంతే ఉంటుంది అన్నమాట. ఇది అనదర్ టైప్ ఎల్లో ఫ్లవర్స్ అండి. ఈ ట్రీస్ చాలా పెద్దగా ఉంటాయి, ఈవెన్ మా కమ్యూనిటీలో కూడా ఉన్నాయి, బట్ వేరే దగ్గర షూట్ చేసినవి అనమాట. ఇవి కూడా చాలా బాగుంటాయి ఫ్లవర్స్, చిన్న చిన్నగా బాగుంటాయి అనమాట, బంచెస్ లాగా. ఇవైతే అసలు నాకు చాలా మటుకు ఫ్లవర్ నేమ్స్ తెలియదు అనమాట. సో మీకు చూపిస్తున్నాను ఆ కలర్స్ కానీ అవి బాగున్నాయని. ఇవి కూడా రెడ్ కలర్లో చాలా బాగున్నాయి. క్యూట్గా ఎంత బాగున్నాయో. సో మా ఇంటి దగ్గర నుంచి 2-3 kilometers వెళ్ళాక ఇవి దారిలో ఆరెంజ్ ఫ్లవర్స్ కనిపించాయి, చాలా బ్యూటిఫుల్గా ఉన్నాయి. బట్ ఈ ట్రీ ఏంటంటే చాలా పెద్దగా ఉంది, దగ్గర నుంచి కుదరలేదు. జూమ్ చేసి మీకు ఫ్లవర్స్ని చూపిస్తున్నా చూడండి ఎంత బ్యూటిఫుల్గా ఉన్నాయో. ఇవి కూడా అండి లైట్ పింక్ ఫ్లవర్స్ అన్నమాట, దారిలో వస్తుంటే కనిపించాయి. ఇవైతే రెడ్ కలర్, చాలా బ్యూటిఫుల్ గా ఉన్నాయన్నమాట. ఈవెన్ ఒక హౌస్ దగ్గర ఇవి ఆరెంజ్ కలర్ క్రీపర్స్ పెట్టారు, ఇవి కూడా చాలా బ్యూటిఫుల్ గా అనిపించాయి. చూపించే ఫ్లవర్స్ అన్ని మా కమ్యూనిటీ దగ్గర అన్నమాట. ఇవైతే మా కమ్యూనిటీ గేట్ బయట, ఇది పెద్ద చెట్టు అన్నమాట, దగ్గర నుంచి కుదరట్లేదు, జూమ్ చేసి చూపిస్తున్నా. ఫ్లవర్స్ రెడ్ కలర్ ఫ్లవర్స్ ఇలా ఉంటాయి చూడండి ఎంత బాగున్నాయో. వైట్ కలర్వి మా క్లబ్ హౌస్ బయట ఉంటాయి అన్నమాట, చాలా బ్యూటిఫుల్ గా ఉన్నాయి, చిన్న చిన్న ఫ్లవర్స్ వచ్చేసి.
చాలా డిఫరెంట్ కలర్ ఫ్లవర్స్. దానికి ఒక 2-3 కిలోమీటర్స్ మేము వెళ్ళాం డ్రైవ్ చేసుకుంటూ. బట్ మన స్ట్రీట్లలోనే ఇట్లా డిఫరెంట్ కలర్ ఫ్లవర్ ప్లాంట్స్ పెట్టుకుంటే చాలా బ్యూటిఫుల్ గా ఉంటుంది. అందరి లైఫ్ కలర్ఫుల్ గా ఉండాలని చెప్పేసి కోరుకుంటున్నాను. హ్యాపీ హోలీ. న్యాచురల్ కలర్స్ ని వాడండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్.